ကောဇာတကရေထောင်းတော့ရခုနှစ်ဆယ်ရှစ်ခုနှစ်ပြန်သူလာဆန်း၁၄ရက်နှစ်ထောင်းဆယ်ခုနှစ်ခုနှစ်ဇန်နဝါရီလ၁၁ရက်စကိုင်းတိုင်းဒေသကြီးစကိုင်းမြို့စကိုင်းတောင်ယူကျရနာဂီရီကျောင်းသားအတွင်ဆင်းရဲခြင်းမှာပြုလို့အပ်သည့်ရွှေရူးကျောင်းဆောင်တော်ကြီးရေစချအလှူတော်မင်္ဂလာ အကျိုးဓမ္မပူဇာအထူးဓမ္မသဖြင့်ခန္ဓာနိုင်ယရနာဂီရိဆရာတော်နှင့်တပည့်တိုင်းကတည်းကမှများ၏အမတ္တဒါနဓမ္မဒါနဖြစ်ဖြင့်ဟောကြားအပ်တော်ဝေလာမတုတ်အနှစ်ချုပ်တရားဒေသနာတော်ဒီနေ့ညဓမ္မသဖြင့်ခန္ဓာကိုယ်ရှင်ဖုံးတော်သခင်ရှင်တော်မြတ်ဖျားဤ မဟာကရုဏာဂုံကိုအာယုံပြုငါတိကျူဖွဲ့စွာအပ်သောဝန္ဒနာပနာမအာတိတကာထာကိုရွတ်စွာပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကမ္ပံဂေါတိဟိဘိယပမေယံဂါလံကရုဏောတိတုကရာနိခေရံကတောလောကဟိတယာနာထောနမောမဂါရုဏိကတတတ္တာ ယောနာထောဝိနိယမြာစွာသတ္တဝါဤချမ်းသာစီပါလိုလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာအချင်းရှင်တော်မြတ်ဖျားသည်ကပ္ပဂေါတိဟိပိဂရေကပါအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မယံဤတွေ့တိုင်းဒါဖော်ပြခြင်းဟာမစွမ်းနိုင်မသော ကာလံလေးအသင်ချေသိနေကပါစီကြသောကာလပတ်လုံးလောကဟိတယတတ္တလောကဤအကျိုးစီးပွားအလို့ငါအတိဒုက္ကရဏိဥ္စာအသက်ချင်းလဲအင်္ဂါမေတ္တာကြီးမှသမိသာနှင့်တထာဇနီဆွန်ညင်းကြီးဟုကျက်သီထဝေငါအတွက်အစုအလုံးခဲရင်တော်မူရောကို ကရုဏာတော်ဖျားဖြစ်ရန်ဤတန်ကြိုးကိုအားထုတ်တော်မူရသည်ဖြစ်၍ခေရံလက်ချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပေမန်းခြင်းသို့ကတောဝဒနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏီကတ္တတ္တဝါများယင်ဝေသားကဲ့သို့တနာချစ်ခင်မှာကရုဏာရှင်ဖြစ်တော်မူသော တသနာထသဝိနိယမြာစွာတတဝါဤချမ်းသာစီပွာလိုလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထူရှင်တော်မြတ်ဖျားအားနမောယုတိပြောင်းပြောင်းမံငူလျော၍ကရောယုအကျိုးရှိခိုးခြင်းသည် အထုဘဝတုဆင်းစစ်မသွေဖြစ်ပါစေတည်းဝေလာမတုတ်အနှစ်ချုပ်အင်္ဂုတ္တရနိကာယနဝကနိပါဒပါဠိတော်မှာ ယဘုရကိုရတဲ့ဟောကြားတော်မူခဲ့တဲ့ဝေလာမတုတ်ကိုအနှစ်ချုပ်ထုတ်ပြီးတော့ဒီကနေ့ညနာယူမှတ်သားကြရအောင်။ဘာဖြစ်လို့ဝေလာမတုတ်ကိုရွေးချယ်ပြီးတော့ဟောရတယ်လဲလို့ဆိုလို့ရှိရင်ဒီကနေ့ယရနာဂီရိဆရာတော်နဲ့ကျောင်းကကျောင်းမှမြန်စူပေါင်းဆောလုပ်ပြီးလှူဒါန်းအပ်တဲ့ ရွှေရူးကျောင်းတော်ကြီးအောင်မြင်မြင်ပြီးဆုံးသွားလို့အပြိဓာအထွတ်တင်ရေစချအလှူတော်မင်္ဂလာအခမ်းအနားအကျိုးဓမ္မသဘင်မှာယဘုရရဲ့အဆုံးမနဲ့ကျောင်းဆောက်လှူဒါန်းရခြင်းအကျိုးကျေးဇူးကျောင်းဆောက်ခြင်းတဲ့ဆင့်ပိုးလာတဲ့လုံတဲ့လုံထိုက်တဲ့ကုသိုလ်ကောင်းမှုတွေရဲ့အကြောင်း သိရှိနားလည်ကြမယ်ဆိုလို့ရှိရင်တော့အလုံးဝမ်းသာပီတိဖြစ်ကြမှာပဲလို့ပို့ပြီးတော့
Wanda Piti Pshia. Puyi Puyi Adete Yo Pshia Anlu. Vilamato Nichoku Hobo Jivera Pshima. Vilamato Nichosura. Yosavya Kurenga. Dana Gamu the Kure the Ku, Dalu Mimia Dwabi. Now so a Gonson Kudu the Ku, Yuiche Biro. ตระวารีเยอะจุดด้วยล้านยมูปีเกิดผิดมีวิโรจน์เนี่ยเดียวกูต้องกังวลกูก็บิลูเชมเช่เพราะว่ามาทุกทีก้าวสู่สุเลกูยาชินนัยน์ยาผิดไปแต่ยังว่ายารนากิริเสียรอุสังบีรอตราสว่าอาจิมาจาร์เลยเจ้าเนี่ยก้าวมาเลยเจ้ามาสุปังบีร สั่งลูกจ้าเจรนาเกลี่ยเสียรอยเต็ดดองอาเซ่พี่บุอันนี้มาต้องบอกเสียรอเต็ดดองอาเซ่พี่เรนเนี่ยมาที่จังสาวนี้ฮะพี่สิเอาเมียเมย์สุดเลยมีอะไรเนี่ยสิเวเช่นเนี่ยไปเชื่อรู้จังสาวลูกมีเบต้าละกูแต่ยังบอกเชื่อรู้จังสาวลูกสุดเลย เชียงตงวิ่งเว้นเนี่ยตราบีดีพี่ผู้ดามะเอาเมียเมียบีตัวเด็กเจ้าสาวเนี่ยเป็นเด็กบีว่าเมียวันดาพี่เสียบาปเลยสุบังสุสังบีรอสั่งลูกทูตแทนเด็กเจ้าตุนีโดสันดาบมาเชี่ยคันบีรอตุนีโดลงลาวิริยะตุนีโดสินีตัวละตุนีโดยันสวงอารีเนี่ย อ่ะคุณลูกแต่สอนเดียบ้าเวียนสอนเองจ้าลูกเอาเมียนจีบวาบีเอาเมียนตัวเรศสุระสุบังสอนเองอะไรกูต้องกังวลสุบังสอนเองอะไรไอ้จูจีสุขวันตาปีติพิเศษพิเศษเด็กพ่อเชื่อรู้จังจังลูกเราเมียงลามาพบญาติอะไรได้ อันนั้นงาบาอุทัยทาวิมันเลี้ยมอยู่ดูมือหน้าอุจิธานะเนี่ยใจมือวุจงเวนเนี่ยมันเลี้ยใจอยู่มีดาสุเวียนมามันเลี้ยมอยู่เสียมองตองยันนี่เอ็นยันนี่อุเมนเต็งชงดอกไข่มีอาชงมีดาสุมันเลี้ยมอยู่มีดียันนี่วุจงเวนอ๋อดอกช้อสุสุเลยช่วยมองมีดาสุมันเลี้ยมอยู่ แต่เมื่อวันที่ขัดดันยาอุตันยามมีดาสุมาเลี้ยมอยู่เสรีแลนด์อุโมงค์โตเอมิจิตัวเจมิโอเน่เล็บบางยาอยู่อ่ะอุจโจโซโตเดนไลมีดาสุเน่สกายมิโอเปเปเดนปันโดยะสกายมิโอปันโดยะโตตันตาเมาอุกินโซเมมีดาสุดัว มาดีบีโร่สุบังสวงอาบเช่สั่งลดลูดทั้งหลายเด็ดที่ช่วยดูเจรนาคิริช่วยดูจังสองนี้เอาเมียนสวาพิบอลลาเกล้าพิบอลเสียใจช้าขนาดเสียงเจ็บบาบีโร่ตาดนารมยาจีกูลูจามเอ็ดันยามเอ็ดันเนปันเดบีโร่เวลามาตัวดังกูนายุมาตาทาบีโร่ ชีวิตต้องใช้อะไรไหมสิจุดเด่นบีโร่มีบีโร่เสียนี่ตัวร้ายเลยฮะไปรู้ท่าไหมสุระแล้วสบายเหตุต้องเดินสมาเจตัยมาด่าลีลาจ้าบุมาด่านายุจ้าบุไปพิจิตรที่เวลามาตัวดังกูมีสบายก็เสียงเจ้าหนึ่งกายนารวิงกูจำบิวบีโร่ฮอร์เรตตัวดังตะคุ่มพิจิตรนารวิงจะที่สุระ ทานาวีระดาลูลูอาเมียเดปุกุเมียรันลูเจนนี่เดทานากามุมาลมจอมวยเดเจ้าหน้ากายพิเศษอเมียรันช่างสอบปีเดนามจ้างกูนิสัยยาวชีพีโรลูบูดามูรีเนตัดแต่ดาลมแต่กงสุนีที่อ่ะลูบูดามูอาจูมันเดสอยตัวเดปุกุจิพิเศษ Tuhabwa Sondha Dwalu, Tuthidhan Nabi Yaudhware Kama Dhamma Vey.
ตุจินะสงฆ์หาสิรวงเจ้านี้ขึ้นมาเลยสรุปอีรันหิดันเสดาวนะอิติตังกะนิติวิตังอาวุธันธรรมราเสนะปิติเตสนะนัมมะมาเลยตังอารอริเตรนต้องมีเมียสวาพยากรอะไรในป้อมจามเยสวาเตรนต้องอยากเชิดที่สิรวงเจ้านี้ฮะตุยปิติเชียสงฆ์นี้อาจิตคุวาลุ ดูดิดันนับยี่มันนับดาวว่ายาวเด็กขาดที่อ๋อเจนเจนตัวปีติพี่อาสงท่านนัดคุณเนี่ยนุ่มเยียบีรู้ดันสกาวสูเกเรนารวินเดชีจีเอ้คุณต้องกำมือดีเป็นเรื่องนี้ผิวนารวินเดชีจีฮะแล้วก็มาอย่างไปอย่างก็สิบวัยสวาสิบปีเรก็สิ่งที่เราไม่ปีเรก็เลยสิทธิ์ตัดตาตบาวะ นารวินเดชีจีฮะอันนี้ฉันน่ะจะว่าลาราเราไม่เข้าฟูทุกตัวตัวหาจูซาบีโร่ลงงานในเลวเดชชาวีเร่ชายผู้หญิงเนี่ยลูดานะเสียบีเร่ขามาลูนัยดานนัยนี่บ่เสียบีเร่ขามีอุศรอะไรสิทธิ์นารวินเดชีจีมาบาเจงยาเราโน้ส ตัวมียาอุปิธาเรจุยรีจุยอยู่ธาเรบุกุเรียพยานลีมาเป็นสันนัยจุยรีพยานเมียเรคเคเคเรคุที่เดิมอาศิราวดีมีกบาปิโอระกะตู้ด้วยอันนี้เรคุเวอาศิราวดีมีจีกบาปิโอระกะมาเชคเคกะยารนาเบสีโอเตยนะฮะมีจีเรมาเมียปีโรเตยเนชิโร ตัวเป็นไซเนียร์นับสิ่งชั่วกว่าพิวเรเทปานวารเอรุลูช่วยรีบยามยาราลูกว่าพิวเรเทปิสีรีปานวารารุเนนี่สิเนี่ยมีลูดันปีกันนี่เลยลาลาตัวมีปกุรีบุรุษบดามบพิคิงเกเรกตัวสายไม่เมตตาไม่เมตตาปกุรีด้วยนี่สิลูดันนายพิวรู้ตัว เงินนั้นไม่ตุ้ดัดดาสุดเลยมีเปล่าปีโรอันนั้นทับเป็นนิกาโกเวียไม่ได้ปกุรีด้วยทำไมไม่ได้ทำไมเสียนตัดเทปสิน่าไม่จะจ้าละเกลือปกุรีเอรุลูเสียไม่มีพิจารณาตุสิได้ยังอันลูดานาอุรมาเบียผู้ตัวต่อสิได้ยังมันลูนัยอากาศมันลูนัยไม่เนี่ย ดูฮะลูดานาอุโรสับปีโรลูเร่จมูกมุกเกษาสับปีโรลูเด้ตัวเราคงจะสิมันได้ในนี้ด้วยเจ้าชอบชาบีโรลูฮาราพเชล่ะคาราอินสุยเขาไม่ยอมไม่สุดเลยสังเฮงเอาเนี่ยทำไมมวยกูลูดานในนอเลยเวสิวัย เจ้าก็ใส่ในเรื่องเชิงเล่มาแล้วสิบบ่บ่ยานในเนี่ยสกเวทมีเนี่ยปงยี่เห็นสุรามเอรินน้ำยูกูไปดูลาลาเนี่ยดูเรื่องจมูกหลุดอันไหนนะตัวสิทธิ์มาแล้วเจน่าอายาจิมชิวบ่แล้วสาวยาที่เก่งกูรู้ยังกะที่รู้เชนิพเชนิเรื่องเชิงมาดารวินเดทีจียาวลาโรเชิงมาไม่ไล่เดไปเลยเลย ใครรู้เว้นนี่สิเนี่ยมีเอ็มยาดานาเขาบุรีลงในยาลาลุไม่เลยดอกเสียมยาลูดอสุนัยมาเลยดาวิเมลุทวีดอกฮะใครรู้ลองกองกองมมมมาลูในมือสกเวทเมเนปองยี่เห็นลุสุดเลยเสียดาริสาเรสาสามยูดา ทวีดอสลูนัยโนสิได้ไม่เจ้าผู้พยาลุสิได้มาอายามุมาพิภูรุเช่าดอกยาสับยาตัดเทียจีกุศลเรปิสิกะกาวนิพิสิญญาณิพิสิถ้าที่กับเรานำเขาบาบูเรที่กับเรานำเขาผู้สมิ
ยศวิยาสิทธันตะผู้ตอนเดินสมบัติไปเลยท่านพิชิตแล้วก็ลูเรฮะลูเรดันเนี่ยก็มากูลูเรปิสิบออกมาอายุยืนไปแล้วสิทธันจ่าเลยไม่จ่าบุษราพิบอดเลยแล้วยศวิยาไอ้ลูเรปิสิบออกมาสิทธันจ่ามูไม่จ่ามูเลยกูเย่สิเนี่ยตัวเราก็ปูบีเยจีเลย ชีวิตเจ้าลูกสาวเอ็นเตนเชงอ่ะปูบีโร่ยืดชีเร่แล้วเจ้ามุสิ่งนี้ตัวเราก็มุกุลูเร่ลูดคู่ด้วยอายุสั้นปีลูนัยมุกอ่ะที่กัจจ์อายุไม่สั้นนัยเนี่ยลูเร่อายุสั้นปีโร่แต่ลีจะสาวสุราเร่ลูกับปูบีโร่ดำมุชีเร่สวยเจ้ามุแต่เที่ยงก็สมัยออร์อ่ะพี่ สกุลจะไม่ป่วยเห็นเราเดินลุยอะไรสิใจมันจะเอาสุราอยู่มาพิเศษเนี่ยเอริสกุลจะไม่เนี่ยป่วยเห็นแบบเชื่อไหมสิสิเทมาลีเนี่ยทาวิโรลูโบลูอันเดลูยาสามยาสมะอ่อนรับไปแล้วลูดูว่าน้ำมีวิชีหรือเปล่าแต่กิสสะฐานะเนี่ยอัตติกิสสะฐานะ แต่กิสสะฐานะอัตติกิสสะฐานะสุระลูกเก่งสองยี่ปุ่นเนี่ยปฏิบัติปิสีเนี่ยมาปฏิบัติปุ่นปิสีก็กองดีพิเศษมากองดีพิเศษลูเรตันเนี่ยลูกเก่งสองยี่ปุ่นเชี่ยเอร่าปุ่ยยี่จีเดนุยศวิยาที่ลูกฮอร์เอ้ลูบีดามีสุโลชินเดชัวกูลูเรลูดานันเนี่ยปฏิบัติปีโร อัตติกิสสันดานันเดติเตยีบีโรสิเทมาลีเนมะมะทาวโยเอติโลเวตามังปอบบลูไลทาเอเรลูปอบบลีเนมะทาวมัตเตยามะโลเฟเนตามังกาลูไลเดดานามิวอาศัยจิกัตวะดานันเดติชิมิยอลูเรสิปูโซลูเรสิมะโฮฟูปีปิโยสุเร ตามังกาเสียมิวเนี่ยลูไลทามิวอัตตาธาดานาเดติโกรังโกเลเนี่ยลูดามโหเพเนี่ยดูเดียวอ่ะยันเนลเวสิขายวีโรลูดามิวอปังเวดันดานาเดติโกมาปูนิลูปีปีดามิวลูปีปีเดปิสิมิวลูโกมาตัวมวยนอลูปีไลเด พิสิมิโอลูลูรามิโออันนั้นก็มันได้ที่ก่อนก็เราได้กุดกามุยเจ้าฮะก็สิทุกอย่างยาวลำมาเวพาลุลุอดีตพ่อเลี้ยงสามีโรรีแอคชั่นเราคอร์เรตทุกอย่างมุริสิเดลุสุราหูได้ปีโรอันนี้ไม่ใช่เวเนลูเรลูมิโอเลยอันนี้ลูมิโอลูเรปกุมิโอริฮะ ไอ้ดานะมีวิ่งตู้เย็นลูกเก่งสองยมุขาลีนเนี่ยไม่ใช่ดีด้วยเจ้าทุกดานะก้ามุก้ามจูชันนะที่ดานะก็จูปีลาวิสุเรคามาตัวฮะเสวินเดซาลูดามโหดีด้วยเจ้าไอ้ดานะก็ปีลาเรจูเดียเนี่ยปฏิบิโรตัวฮะยาโรยาลาเร ฐานะกามุโลดีด้วยเจ้าจูบีเลยอวสานีปอบุญยามยาเลยถ้าไม่รู้ว่ากองสารละวุฒิเนี่ยสิตัวมันมาบ้างบางรูปสุรอกะสิบแปดเลยบางสุรามหูไอ้ฐานะกามุเยจูบุยาลาเลยครับตัวต้องเสบุสิบแปดเวลามุไม่ใช่ อาซาซาเนี่ยปฏิลาเรคามาเลเวตัวก้าวยามอยากูซาลูเรสิสานะไม่ใช่ซีเซียเย็นเนี่ยปฏิลาลูเชนเลเวสิวินซามูไม่ใช่บูเรเย็นโอต้องบิวบูสิวินซามูไม่ใช่บูแต่เรื่องกับบูเมื่อสิ่งนี้อะไรเส้นอายุ
Naga jayare, adan ayu, nakaune, nanshuare, anan ayu. Kanagune, leyane, leyare, yada ayu. Kanagune, tituyare, titu, ayu, nusure. Ti, luri, luchinsia, kaune, ayu, nibo, maleve, tuha. They beat us, say when Zamu, Mashibu. They are yellow, say when Zaram, you mohofu. She had done it, Pigrasan needed, and need time you pitwari. Eddie Lupi, Yamagar, Dilu, say when Zayum Yamaga. Do net Padelare, Chanyan Boguria. Do Zagago. Do Pure die. Lina, who take Mashija. ตุสกาโกหน้าท่องพี่รอส่องแยกเลิกกันกูไม่เชื่อจ๋ากูตุเปียวรู้สิหน้าไม่ท่องจ๋ากูตุไข่เนี่ยเลิกกูเลยเจียวอมเลิกจ๋าอูเอริลูสิ่งบ่วนซาเวเนี่ยอลีเนี่ยไม่ท้าเวเนี่ยดานากอมูเลิกเลยลูกเอริดานากอมูอ่ะอโจเปิ้ลรู้สิเอริลูกเฉยมีมีมีอยู่ผิดตะเตดาหาอัตตกิสะฐานะรู้สิ อัตตกิสะตะลีตะซามุอุเวเนี่ยมัตตะเมลุไล่เดกุตุกองกุริเยอโจกูชาชิลาได้อาคามาดีโลอลีเนี่ยไม่ใช่ได้สิ่งนี้ตะบอรามอยู่ริเนี่ยกูเปล่าได้สกาโกอลีเนี่ยไม่ท้าได้ปกกุริเนี่ยสัสสันเนี่ยได้อณีท้ามิวกูผิดปอสิได้ดาตะบาวะเตยาเวกูลุกขึ้นได้กูยะ รีแอคชั่นอันเดียวเดียวต้องเปลี่ยนอะไรเช่นนี้ดีกว่ากูลุกขึ้นได้ไหมเปลี่ยนนี้ต้องเปลี่ยนอะไรนะครับผิดถ้าจะบอกลูดานะผิวแดงผิวแดงฮะแต่ลีดซาลูฟุปูโซลูเรสิชิมิอาลูเรสิเนลูฟุโกดังโกลเลนเนลูฟุ สมเด็จพิสิโกปีรามิวตัวผมเป็นเนี่ยแต่แกก็ตั้งใจจะสร้างลูรามิวลูดามยาดานากามุเยจิโอฮะก็ตั้งนามายาสิลาเมสุเรคันยูเจชิบุเอลูมันกันเนี่ยสิ่งนี้ตัวเราเรียนเนี่ยลูไลปิสุยเอริดานากามุเยจิโอจังยาสิลาเรปิสิบุตัวหามยามยานูนูสาราสุเรยามยานูนู ก้าวหน้ากูใจเดอวุสานสุเลมยามยานูนูก้าวหน้ากูวุยอยู่เนี่ยเสียนสุลุเสียนเลมยามยานูนูก้าวไม่สุเรยิงโอต้องอยู่เลยก้าวกูอายุมยานูเวียริโอเลเวนิตเตดเดมยานูดัดเดตุปปะวุจิมาพิจารณ์ตุยช่วยยานีฮาเลเวตุเบียวเรสกาสุมีเวมจะน่าท้องยาเลยฮอดีดูจูจิฮะกูเปียชัน แต่ลีดซาลูดันเนี่ยกูต้องกังวลเยอะค่ะอะคุลูพี่ๆว่าว่าจะเป็นไหนเนี่ยลูนารวินเดทีจิโกยศพยาอะยี่ชีเร่เช็ดเองหอบยอบยาเลยแต่พออีรูเรดูเอ็ดดีท้ายไม่เช็ดเพ่แต่นางกังวลเราได้เราได้แต่กิสซาแต่ลีดซาลูฟุเซดีกันดัว ปูโซลูเรสิชิมิอูลูเรสิกูว่าเบลูวิสเองอะไรบอกกูกูเรียนมีมีอะไรบอกกูสิปูโซลูเรสิท่ากูเรียนไงเรสิชิมิอูลูเรสิท่าบาเบพี่พี่กูเรียนเนี่ยกูได้บ่าวเองสาวเนี่ยเราแข่งไปเลยสมบูรณ์ได้ไปซิมิอูมหัพเนี่ยแต่แกกูมีมีอะไรนู่นท่าเนี่ยไปซิมิอูกูไปเลยอาเกมันน่ะได้ที่ กูรู้เด็กลูกแต่แกกูกังจูดียานี่เนี่ยต้องยันลามาลูกที่นี่เนี่ยที่นี่เนี่ยเสียบีรอดูเรื่องอะไรจะมาพิวอะไรจูเจสุยานี่ลูกแล้วสบยานารวินเดทีอยู่ต้องเดินสมอะไรทั้งหมดแต่นางกังวลเลยกูรู้เรื่องพี่สิกากูได้ด่าตะคุยยานานาเล็บเชื่อมเชื่อมเองก้าวนาเล็บเชื่อมเชื่อม ภาพเป็นผิดฮอริสิตาดีโลเลนเนทาร์เรตเลนเดซาลูดาที่กัจจาร์เรนเดสอบยาสมาร์ชิด
เอริมาเมสวะพะยาก็เวลามาปุญญาชีเยอติกะสัจจังนี้ตะคู่แท้ตื้นไปแล้วนารุอินทะเทยีโอရှင်พะตะเฉิงนึงอ่ะเด้เวลามาปุญญาชีสรว่าโอเคเลยเวลาฉันน่ะเด้อล้นๆฉันน่ะอล้นฉันน่ะတော့ชวยฤงวยฤบรรณาไรฤอล้นฉันน่ะตุโกไรงก็แลตราดิหาชีเอลุตราดิหาชีตุหาลุมุตัมมุโหวาทนาบาลุหลุฤหลุไล่ถามมาอสาอสาทะเมหะสรว่าแท้ไม่เปียวเนี่ยเนาะทําไมช้องซีอลุจีไปเกะตลอดตุหลุได้แท้ไม่ตัมโมไม่ผ่านไหนเนี่ยปิสิฤบา ငွေသားပြည့်ထဲထားတဲ့ရွှေခွက်က7000လေးတော့ရွှေအပြည့်ထဲထားတဲ့ငွေခွက်က7000လေးတော့ဆိုတာမျိုးတွေအဲ့ဒါလို့တကယ်တန်ဖိုးရှိတဲ့ပစ္စည်းဥစ္စာတွေစင်ပေါင်း7000လေးတော့စင်တစားတွေစင်သားတွေစင်ပေါင်း7000လေးတော့ အပြုကညာပေါင်း7000လေးတော့ကအစ ပရမညာနှောင်းနေဝုစင်ထားတဲ့ပြုကညာပေါင်း7000လေးတောင်ကအစသူ့ဌာနမှာမပါလာမရှိဌာနကောင်းမှုသူဟာအလေးနဲ့ထားပြီးတော့လုတ်တယ်ဘယ်လိုပဲအလေးနဲ့ထားတော်လဲပဲသူ့လက်ထက်မှာလာရောက်ပြီးတော့အလူခံကြတဲ့ပုဂ္ဂိုလ်တွေဟာတူးမှသူ့လှူတဲ့ပစ္စည်းနဲ့ထိုက်တန်တဲ့ပုဂ္ဂိုလ်မပါဘူးတဲ့ หลู่รอดหลู่ดาเว้ยตลอดงาบาตีละตองไม่หล่นเนาะตีละเนี่ยปิสสนเนี่ยปกกูไม่ใช่ดีด้วยจ้ะตุยีซู้พี่รอหลู่ได้อหลู่เด้มาดัคขิเนยะเนี่ยต้องอหลู่ก็คันอยู่ได้แต่ปกกูสอตะอู้มาไม่ป่าวตะอู้มาไม่ป่าลิด้วยจ้ะตุยะฐานะโหขึ้นพิ้วโต๊ดแต่อ๋อต้องเปลี่ยนไปไหนแม้อหลู่กันปกกูမျိုးอ่ะตะอู้มาไม่ใช่ အဲ့ဒါလို့နှစ်ပေါင်းများစွာဝေလာမဒါနာကောင်းမှုတွေအကြီးကျယ်လုပ်ခဲ့တော်လဲပဲသာသနာ့ဘက်မှလူရတာဖြစ်သည့်အတွက်ကြောင့်သူ့ရဲ့ဒါနာကိုပုံမှုအကျိုးဖြစ်ထွန်းစေမဲ့ကိုချင်းသီလနဲ့ပြည့်စုံတဲ့ပုဂ္ဂိုလ်တယောက်မှမဖြစ်ဘူးလို့ဆိုလို့အဲ့ဒါကြောင့်မို့လို့သူ့လူကြီးရဲ့ရလိုက်တဲ့ရလတ်ကအင်တာမတန်ဖိုးနဲတယ်ပေါ့ ပေးလိုက်ရတာအများကြီးရလိုက်တဲ့တန်ဖိုးကအလွန်နဲတယ်လို့သူတို့ဆိုတယ်ဝေလာမရဲ့အလှူဟာကုသိုလ်ကံရဲ့အကျိုးတရားဟာအလွန်နဲသွားတယ်။ဘာကြောင့်နဲတာတော့လို့ဆိုဒီတုတ်တံမှာမြတ်စွာဘုရားကဝေလာမအလှူကိုအလှူကံပုဂ္ဂိုလ်နဲ့ပတ်သက်ပြီးတော့အလှူကံပုဂ္ဂိုလ်ရဲ့ရှုထောင့်ကလည်းပဲဒါနာကောင်းမှုဟာအရေးကြီးတယ်ဆိုတာကိုဟောကြားလို့ အလူကံပုဂ္ဂိုလ်ကလည်းပဲကိုချင်းသီလနဲ့ပြည့်စုံတဲ့ပုဂ္ဂိုလ်ဖြစ်ဖို့လိုတယ်ဓမ္မလှူတဲ့ဒါနရဲ့အကျိုးဟာပို့ပြီးတော့ဖွင့်ပြိုးတယ်လှူတဲ့ပုဂ္ဂိုလ်ကလည်းပဲစိတ်နေသဘောထားတွေမှန်ကန်မှုလိုတယ်ဓမ္မလှူဒါနဖွင့်ပြိုးတယ်လို့ဘယ်ဆုံးပြီးွားဖို့အတွက်နာရဝေဒတိကြီးကိုခေါ်ပြအဲ့ဒီဝေလာမဒါနနဲ့ထိုက်တန်တဲ့ပုဂ္ဂိုလ်တူမှမရှိခဲ့ဘူးတဲ
yore. Aku wilama bunai surahade. Tercalu lu mati lainade. Ngapia kurai. Pia lombuaga. Tukuh do buama wilama bunai pipi. Dilo dana kamu mio ngapiuke. Toto aluga bukuye. Kondika ane di jaja. Ngaye luda nariha. Jupi di dalam, mabikai bulu. Om yasab ya, tidur. Hore. Duh hore. Ada puji itu dari nalai sama. Karena kamu lalu dek kama, mimpi ya seiswa ajaun le, jub setunai le. Alukan buku ye, ajaun gong jaun lewe, jubi muha.
ท่านจะเนี่ยฮัลโหลนมิโอเคยไปหรือไม่เนาะนมิโอเคยมาสวัสดีวิธันดรามินีฮะตาเราเนี่ยตมีโรซาลีเนี่ยกนาซีนาลูดันเนี่ยครับไอ้ลูเรียกมาลูกันปุ๊กกว่าสุสกาปูนาโกเชนดีลามชีเนี่ยปุ๊กทุกทุกพยายามลองเย สิ่งนี้ตัวเราลองจีมาลูกตาเราตัวเราเรียกลูไล่เดชมาเมื่อไงลูกบีโร่กางจีเป็นเชิงอุกขยานประตูเยสวาอารมณ์สออลูเชียนพี่เดวิดันดรามินีเอซีสวาอาร์ลูกันบุกเย่ต้องจำมือว่าตะคุมามาบ่าวเอลูแต่นักมุลงเดชมาลูกันบุลูถ้าลูเชียน สิ่งสั่งอาเลยลองจีมาเรื่อยๆสูรุ่ยด่าเลยตรีท่าแล้วพออีโรเดรุ่ยกันลูกันบอกกูจ้ารอกูยุ่ยเชลุยาจมายาช่วยเชลุขึ้นลันตาจมัตตากูกูกูพิบินาฮารอกูไปเนลุรู้สูรุ่ยกูเสกกูพิบินาฮารอติจฮาซงกิสัตคุเอแต่จำว่าลูมูดามูเราเดียกามากูเสกกู พิบินบีโร่ตะกิสัดดานะเสด็จกัดวาดานะตาดานะสุเรตะลีเรซาลูราโรปูโซลูเรซีชิมยาลูเรซีเนลูราโรโกไรปาวินลูดานาโรโมโมมยามยาบิสิโกลูนาโรลูเจียจูโยงจีเลคานาโรสุเรฮาริยะกูมาลูอัดเดอีเชนีเวพิเดอรีอีเชนีอากูไปนาพิเดอีด้วยจ้ะ มีมีแบบกับผิวเปลี่ยนอารมณ์อลูกันบุกเย่จังหวะกูอ่ะคงที่จะมันตีไหนแต่จังหวะเวลามาปูนาจีฮะตาสนาบ้ามาลุยอะไรเอ็มดามาดามบูจีเร่ลุยลุยอะไรตัวเลยเว้ยชาลาเร่จูอ่ะเนปาเร่ลุยสับยาสูรุ่ยไอ้เราเวลามาปูนาจีอะคุลุ ช่วยกวาดจีบองเสด็จลงเรือองค์กวาดจีบองเสด็จลงเรือช่วยยันนางวยยันนาเรียบีเทบีโรที่ลูลูไล่เดอลูธานาฮาเดที่ลูกันบอกกูมีมีเด็กขึ้นเนี่ยเช่นจีไล่แม่สุรุษีเวลามาปูนาจีเอตานาฮาเดยาบียาเอตบีตาวกับเช็ดเดต้นตาบันเตอูกู ทำไมเลยจะนั่งเล่าช่วยไล่เด็กฐานะก้ามูเด็กฐานะก้ามูเล่าแต่โมไม่ใช่บ้าหูรู้สึกหรออารมณ์ยามยานาเรียนนาเรียกลู่ไล่เด็กเวลาไม่ฐานะฮะตาสนาด้วยมาเรียบบุกุอันนี้ส่งเรียบบุกุพี่เด็กตอนแรกว่าบุกุดูบุกุลู่ไล่เด็กฐานะมันมีบุลุยาสับยาเด็กรู้จัก แต่ปกุชูดองอ่ะลูกันชูดองอันนี้ขอเลยสักมันมีบูเด้สวีร์สับบีมีสับยาตอนท้าบันปกุเดียกูช่วยมวยลูดันนาเด้ช่วยมวยลูดันเนี่ยลูดันนาฮะตัวเรศเสียมีอดีตยามยามาเด้แต่กระนั้นปกุดูบูลูเด้ฐานะก้ามุเสงอมันมีบู แต่คุณในที่คุณกว่าช้าตัวมือเรียบเปล่าตาเราล็อกอะไรตัวว่าเส้นด้านสุดละกว่าช้ามือดีสิละแต่พันแต่กระนั้นบุกุเดียกูช่วยมวยลู่ได้อะไรด้านหน้ากุดูเทด้านหน้ากุดูฮะอันนั้นกันบุกุเดียกูช่วยมวยลู่ได้อะไรกุดูเล่าเส้นด้านไม่ใช่กู แต่พอนางกันปุ๊กเดียกูช่วยมือลู่ได้อะไรฐานะกุดูฮะยานะปุ๊กดูบ้ากูลู่ได้อะไรอะไรฐานะกุดูเล่าแต่บูจิมาหมูไม่ใช่หูโอ้เส้นสิตัวเมียตัวตอนเดียวกันเนี่ยแต่กระนั้นก็คิดได้ปูเนื้อตัวเลยคิดได้ปูเนื้อตัวพี่ดีเนี่ยปูพี่เราเมียมาแล้วเลยแต่กระนั้นเนี่ยนางกันก็คิดได้ปูเนื้อพี่เรา
อดีญญ์ปูเมมาลาเรอนาคัมปุคคุเรยะหันตาปุคคุวะกิเลสตาเรโลวะเกษะบิอดีญญ์ปูเมมาตวาเรหุบีกิเลสตาเกษะเนปุคคุไรมาเลฉิไลออยะหันตาปุคคุเตยาโกเป็ดปิ๊ดหลุยะเดฐานะเดปิเสกะพุทธะตะสูโกหลุไลยะเดกุตุกามุวะปูฉิมาเรโลโซบะพะจองเลโลโซรอ พิเศษกับพระราชาหนึ่งเดือนเช่นเนี่ยกบฏได้บารมีพี่บีโร่กิริยาโกเนวิปัสสนาเช่นเส้นนิสเนกุตุโกบัญญัติเนี่ยตีบีโร่ไม่พูดในบางมุมยามอบอยู่ในปกุพิจารณ์ยันยันด้วยอาภิเษกแม้แต่ยามมาเรปกุพิจารณ์กิริยาโกนาจินตูดอเลยยันยันด้วยยามมาหมู่จำอยู่บีโร่ พิเศษกับพระราชาสูงหลุเลียเรคุดว่าปูบีโร่มีมีเด็ดโจเจสุปูจีเรลุทุสุดแต่พันแต่คุณเนี่ยเด็กคุณคุณปริเดบสตัดดิบนั่งเชื่อมบีโร่จีละพิเศษกับพระราชาสูตรยาโกหลุยาเรตานาคามุฟะตัมมาตัมบูดาลุสุเรกุบัยญาเนตสัลลิบาโกทูจินติมีโนมูเร ยศสาวยาโกยศสาวยาตะสูโกลุยาเรกุดูกามุเสงปูจิมาเรพิเศษกับพระราชาหลุดเรกุดูเดตมาตมุราพยาโกลุยาเรกุดูกะตะสูเรโดพยาโกลุยาเรกุดูปูมีมาบียนเนี่ยพระเจ้าเลยลุสิตมาตมุราพิพยาด้วยลีดินชีเนกวาระเดินบารมีพิยา เด็ดจริงเนี่ยก็ว่าได้ยินบารมีพี่เอามีอะไรมาก่ะยศสาวพี่อาจจะเก่งกว่าเราเนี่ยยาเราบูเรียนเนี่ยพิเศษกับพวกเราก็ที่ยามอยู่ไม่ยาวอาเดียนุเดียนยาเอเนรียพระปริยดีนยาสุเรตระวารีเย่สิ่งนี้ตัวเราเรียนเอเนรีนุยเนี่ยก็ตีบีโร่ขอบยอนในส่วนสิ่งเนี่ยยามอยู่ ดูเนี่ยมาเมื่อสัปดาห์พยากรณ์ในนั้นยานในเนี่ยอัตตาดารณะยามอยู่อนาวรณะเป็นดาวสิมิชิเดตวิญญาณยามอยู่ดีกว่าตามธรรมดาพยากรณ์ได้ยาสีไปใส่หน้าพี่บีโร่ตามธรรมดาพยากรณ์เย่ยี่เชิงก็เป็นสิ่งกับเราไม่มีบุตรแต่จะเอาเอริยี่เชิงมีมามูเจ้าตั้งบุรีหักก็เป็นชนะต่อเรื่องที่สุด ดาบิพยากรสูดาเดปูกาวนาสิเดลาสระยะสัพยาเอตัมมัตมุระพยาตสูโกสูดาเดตัมมัตมุระพยาอมุสีเดตังกาโกสูโลเชโนตัมมัตมุระพยาตสูสูดาเดปูมยาดิมาตรีทัศนาจิบุยา ธรรมดาพระเดชปูมีเดลุติโลหะรำหอบุธรรมดาพระเดชอปาวเวนตั้งกาโกสุรากะปูมีเดลุติโลหะนะพระเดชปาเดชที่เทมาพุทธะปมุขะตั้งกาพระเดชมุชิโตตั้งกายศวิยาปาวเวนตั้งกาโกสุไลถาวะปูบีโรดีกุโตกามุวะปูบีโรมีเดลุทูชาเดลุทูสุ เราโลกมาอ้างสงฆ์ชาโลกเช่นเบี้ยหาก็บาร์เรปูเก่าเนี่ยสุราโลกมาติจ่าจอมเย่กงเนรีฮะเบี้ยเจ้าก็เบี้ยเจ้ามิวซาเรเบี้ยเรนาก็เบี้ยเรนามิวซาเรตัมบูชีเรสุราสมพันในญาติลูกเว้กุลกามุมาเลเวตัมบูรีฮะกว่าช้ามูรีชิจาร์บ่กว่าช้ามูรีชิ เอออาการสงกุดูโลกเช่นเนี่ยปกุฎีด้วยยศสาวพี่ลันยงสมมาโมปีเกิดอะไรเช่นฮอบีพยายามมุ่งสิ่งต่างๆลู่เลี้ยเลยลู่ก็อาการสงสโลเช่นเอริเดกาวเนี่ยกุดูมีอาชีพอมลาเนาะเอริเดกาวเนี่ยกุดูว่ากุยเรนากิริเจ้าในเทมาสาวลู่ลู่ดันไรเดชวยรู้เจ้าสาวนี่ก็สาวลู่ลู่ดันบี
อายะลีเมียนนากะจ้อยอลาနိုင်เนี่ยสะดุฤตตังฆาကိုหลุดทั้นนากะปูญัดတယ်လို့မြတ်စွာဘုရားတို့ဟောတယ်เนาะเจ้าหลุกะปูญัดตัวပြန်พระภูชีเดตังฆาฤคุณน่ะก็ลาเกเรเวลามาเยหลุเดตอดะวันตะอูหลุราก็ปูญัดတယ်ตอดะวันตะอูเดตอดะวันเตยาเดตะกะรากันตะอูก็ปูပြီး ตระตะกะรากันตะอู้ကိုหลู่ราปูญัดတယ်ตะกะรากันเตยาเดอนาคันตะอู้ကိုหลู่ราปูญัดတယ်อนาคันเตยาเดยะหันตะบ้าကိုหลู่ราปูญัดတယ်ยะหันตะอปาเตยาเดปิสิกะพุทธะตะสู่หลู่ราปูญัดတယ်ปิสิกะพุทธะอปาเตยาเดตัมมะตะโมราตะสู่หลู่ราปูญัดတယ်หลอก้องตระเดก้องน่ะฤาโหญ่นจ้าปิ๊ดละเกดาญ่นจ้าละเกดะแท้มั้ย พระมุชิเดตังฆาကိုหลู่ได้ฐานะอกางซုံးหลู่ပြောပြီးအဲ့ဒီတဲ့ကောင်းတာကဘာတော့လို့ဆိုရင်စတုဒိတတန်ဃာကိုရည်စူးပြီးတော့ចောင်းဆောက်หลู่တဲ့အလှူကတော့ဓိတဲ့ပိုကောင်းတယ်လို့ပြောတာကဲចောင်းတဲ့ကចောင်းမာတွေဘယ်လောက်စိတ်အားတက်ဆရာကောင်းတယ်လေဒီဟာကနော်မြတ်စွာဘုရားကိုယ်တိုင်ဟောခဲ့တဲ့စကားပဲဒါ အရလေးမျက်နာမောသရဲသုံးနေထိုင်ကြတဲ့သာဓုဋိတတန်ဃာရလေးမျက်နာမှာတကားမရှိဒါမရှိကြွလို့ရကြွကြတယ်တန်ဃာတော်အရှင်မြတ်တွေဘေပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်ရောက်လာတယ်ဆိုရင်ဒီเจ้าမောမှာအပန်းအနွမ်းဖြေလို့တက်ရောက်ပြီးသရဲသုံးနိုင်အောင်တန်ဃာကိုရည်စူးပြီးတော့လှူဒန်းတဲ့တန်ဂိကဒါနာเจ้าကပုံမြတ်တယ်လို့ ဆိုဆောင်ညာလူခေါ်တယ်ဒါဖြင့်ဒါကုံသွားဗလားကုသိုလ်တွေမှာဒါအကောင်းဆုံးလားလို့ဆိုတော့မကုံသေးဘူးကုံသေးဘူးဒါနာတွေတော့ဒါကုံသွားပြီเจ้าဆောက်တဲ့အလူကထွက်ထွက်ရောက်သွားပြီကဲဒီတဲ့ကောင်းတာကုသိုလ်လုံးချင်သေးတယ်ဆိုရင်ဘာလို့ จีนูได้ใส่เนี่ยพุทธันตรณังกิสสามิธรรมันตรณังกิสสามิตังฆันตรณังกิสสาพระเตยตังฆาเยรณะ3ပါးကိုအသက်ကိုအနှင်းပြီးဘဝကိုအနှင်းပြီးတော့တရဏဂုံစောက်တည်လှူဒန်းခြင်းကเจ้าစောက်လှူတာတဲ့ပိုကောင်းမြတ်များဟောအဲ့တော့အမတမမှတ်သားစရာကောင်းတယ်မြတ်စွာဘုရားဟောတော့ကုသိုလ်ကောင်းမှုလုပ်ချင်တဲ့ပုဂ္ဂိုလ်တွေဟာเนาะ တပည့်တော်တို့အကြောင်းဆောက်ဖို့မတတ်နိုင်ဘူးဆိုရင်ကျောင်းဆောက်ထားတဲ့ပိုကောင်းတဲ့ကုသိုလ်ရှိသေးတယ်ဆိုတာကိုတတိထားဖို့လိုတယ်ကျောင်းဆောက်ပြီးကျောင်းဆောက်လှူတဲ့အလှကပြင်မဗဟိတငွေကြီးတနာကိုကုန်ကြခံပြီးတော့လှူတာဖြစ်တယ်ယရဏ၃ပါးကိုဘဝကိုအနှင်းပြီးတော့ယရဏ၃ပါးကိုကိုယ်ွယ်စိက္ခတ်တာတော့ကိုယ်ဘဝကိုအနှံပြီးတော့လှူတာဖြစ်တယ်ပေါ့ဒါကြောင့်မို့လို့ ဘုရားတရဏဂိသာမိဆိုတဲ့တရဏဂုံ၃ပါးကိုလေးလေးမြတ်မြတ်ကြီးကြီးညိုညိုစောက်တည်ပြီးတော့အလေးနဲ့ခံယူစောက်တည်တရဏဂုံစောက်တည်ခြင်းဟာကျောင်းစောက်လှူတဲ့ကုသိုလ်တွေမြတ်ပါတယ်လို့မြတ်စွာဘုရားတို့ဟောတာဒါဖြင့်ဒါအကောင်းဆုံးလို့ပြောမလားဆိုတော့အဲ့ဒီတဲ့ကောင်းတာရှိသေးတယ်တရဏဂုံ၃ပါးကိုစောက်တည်ပြီးတဲ့အခါ ငါးပါးသီလလေးထပ်ပိုးလိုက်ပါသူများတဲ့တတ်ချင်းမှရှောင်ပါတယ်သူများဥစ္စာခူးခြင်းမှရှောင်ပါတယ်သူတော်သားမင်းရပြမခြင်းမှရှောင်ပါတယ်လိင်လီလဲစားပြီးသူများအကျိုးပြပြအောင်ပြောဆိုခြင်းမှရှောင်ပါမွေးရေးစေဝါမှရှောင်ပါတယ်ဆိုတဲ့ဟောဒီသိက္ခာပုတ်ငါးမျိုးကိုမျက်မျက်နိုးနိုးအသက်တက်တန်ဖိုးထားပြီးတော့ဆောက်တည်လိုက်ပါဩ တရဏဂုံစောက်တည်တဲ့အပြင်၅ပါးသီလကိုပါမျက်မျက်နိုးနိုးထပ်ပိုးပြီးတော့စောက်တည်လိုက်ပြီဆိုလို့ရှိရင်သူကတရဏဂုံတည်တာတဲ့ပို့ပြီးတော့မမျက်ပါတယ်လို့ကိုကျင့်သီလပါလာသည့်အတွက်ကြောင့်ပို့ပြီးတော့တန်မိုးကြီးမာလာတယ်တိုးမြင့်တိုးမြင့်ပြီးတော့လာတာကုသိုလ်တွေအဲ့လိုသီလစောက်တည်တဲ့ကုသိုလ်ဟာတန်မိုးရှိတယ်ဆို ဒါဖြင့်ဒီတဲ့တန်ဖိုးကြီးတဲ့ကုသိုလ်များရှိသေးလားလို့ဆိုရင်ရှိသေးတယ်မြတ်စွာဘုရားနာရဝိန်တတိယကြီးကိုကုသိုလ်ကောင်းမှုမလောက်မှ
Kudo Gamu Loara, Amyabu Sure, Narvin the Tejigo, Yasavia, Kuduri, Luciari, Madame Bore, John, Shimpia. Hobi Nava Dila, Tranagone Dila, Salti de Kudo Gamu de Potambu Chiraro, the Chamopu Lalin the Chowne. Nana Leo, call you be Nakawa, my baby. Shoe like that chain binding. Second binding is also. Finally, the way in Kubido. Good Nakawa, my baby. Nan shoe like that chain binding. Blow my jar at chain. And I'll leave you a chipsy. Gando had not met them bees. Midda say them by waiting. อเมยตระวาริฉันตาจาบาสิลูกชื่นเจ็บมาทาเวเนี่ยกบาบอมาชื่อเดโกเนมเตเรลูยอโกเนเตเรลูยออาลูยันดูไม่สวยไม่ค่อยชาเวอาลูมิตรฐานไหนเนี่ยสิทธิ์ตัวเราจะซีบ้าโกลูลาเรสิทธิ์ตัวเราปวามยานายมีสุรุษเนาะตัวก็ปูบีโรตัมโมจิมาบาเรลูกเนี่ยสัก ตะโมจีตอบอ่ะมาวาติลาเรปูตะโมเตตอบอ่ะมิตรบาวนาปวาเรสว่าตะมาอะยินจิเมสวยดิมิตรบาวราหามาเลโกมาอกงจาสิดาหมอบุลิตระวาอาลุโหอายุปิบิรอมิตรบาวโหนี่ตะเวบัตรานิปัตตันตุมาเกนสิปะปะมังกะมา อารมณ์ตรวาริอกองเนี่ยไปตรวจอกองโหดาตรวจจาบาสิบดุมะอโซก็ไม่จုံตรวจจาบาสิเนี่ยอ๋อสิทธิ์แท้มากองนารีเนี่ยไปตรวจจาบาสิอโซเนี่ยเปรมมาไม่ส่งญาบาสิทีนี้โลกะนี้เดมาอัจฉินญ์ทุกข์ปีนี่ดาริโออายุปิบีเนญญะเมญญะตาทุกข์ไม่เสียเดียวๆทุกข์อย่างอมลุไม่รู้จาบาสิเนี่ยอ๋อ เดี๋ยวเลี้ยงลิงยาบีโรดูเรียนได้เช่นนี้เลยส่วนน้าพระโอปราณีกบีท่าเดี๋ยวเนี่ยเดี๋ยวมาเลี้ยงมันยามาเลี้ยงจ้าบมาเลี้ยงซาจ้าบ้านสีเนี่ยฮอร์ลูกไม่ได้ปุ๊บเอริไม่ได้ปุ๊บเลยสว่างอ่ะคนอ่ะพี่โอเกเรียรีเนี่ยแต่ในกองตีลาเดปูบีโรดามูมีนตัวไม่จงดามูมีนเนาะส่ว ตีลาสุระอาซาบรมาเวชีเดียร์นี่โกเจนเดียวมิตรบูรากะตมารีพิจตวาร์ตีลากะตมารีกะตีลาเลยปูมีเดปองเอร้อตมิทราบาวนาปวามยาอัตโชเชียตีลาเจนเซเนปูวิโรดามุชิตวาร์เลยเลยเนื้อสับยาอะไรหรอตีลาเนกะตระเนกองเนตีลาเนกะ ลูกพี่นับพี่ตอนนี้ยานเนี่ยพี่เอาไม่สวยลูกผมนับผมไม่ยาวไหนเด้จะมาผมไม่ยาวผู้มิตรป่วยอะไรลูกสิสัญญาบีสวยจะมาผมที่ยังยาวแต่ป่วยดูสรุปแล้วป่วยเนาะเสียเงี้ยอะไรกวาดตัวเลยป่วยถ้าพี่เอริมิตรป่วยนะป่วยเลยแต่ไม่ถ้าเจนเซนเนี่ยปูบีรถแต่ไม่ใช่ละสิเดล่าเลยสิลาป่วยเลยอเมียนจงอะไรบ้าเลยสิ แล้วเช่าเดดีเฉยเลยมาเป็นไม่มีผู้สูเรไม่ติดยาลีสุลรากะวิปัตนาดียาโกอัตโตไลปะอยากให้เห็นฮะท้าวรับยองลุยนี่เรียรีดาพิเตเพียยามะไม่ติดมีผู้สุราลิโกกูยังยืนนั่นลงเนี่ยมาส่วนใหญ่ส่วนมาตัวบีอดีตเนี่ยเส้นยืนเส้นสาบะวิปัตนาดียาอัตโตปะลุสุ เอริอันนี้สาวกองมีนบีโร่ไม่มีอะไรตัววาวเส้นยันเส้นสายไหนเนี่ยวิปัตนาญาญาบีสวยเนาะเอริกูดูว่าเรากองโซเมลยศสัตยาเส้นมีนสงกูดูว่ากองโซพระเจ้ากองนองนุพงศ์ยิ่งรู้ไล่ดุยไล่เด็กครับในวันเนี่ยนิจอย่างตัวลูกกองเนี่ยดูเปล่าอารมณ์ในบางกูอุติตัวนี่ละ นิสสัตย์เนี่ยมาบอกว่าเป็นเนี่ยนิบังหูยาวเดนนี้ไม่ใช่นิสสัตย์เนี่ยบอกว่ามันนิบังหูยาวเดวิปัตนาเนี่ยมา
me po sura yar. Vipadana lanyaunga me te pene. Me po nivan swam yanai mu. Tajamu. Oyiru buravada windurazini, yom manyare. Nivan chana u pusom pinene. Nikat so, saunan li gajia, vipadana diyama chit. Vipadana sura nesati nyane toara vipchit. Tajamu nesati nyagu. Lepshit the di chai maini ma vipchisi. Nesati nya, di shudonga, pwamya nainu. Nesati nyagu, pesha like naimi. Nyere sura yadakuma shamadu. Aloha, taura pyaunu eni. Mimere yavelu. Senyan donda naimi solution. Teacha about di kudu, mya some. Can Yasu of Yaga Naro in the Tiju? The Pivi Swear Kodwara. We better not logo Atobu Swear Kodwara. We better not logo Atobu Swear Kodwara. Now Soma, we better not look Amatope in it. Paduma Nevango Yama Mogu. Ero Naro in the Tijiale. Yasu of Yadian Nalu do a Dodavan of Chetor. Dodavan sent Chetavi. Shego, we better not loading, Atobuya, Shiri. The Garagan Chippo, we better not logo, Atoa Ome. The Garagan Chippi and Nagam Chippo, we better not logo, Atoa Ome. A Nagam Chippi and a Yahana Chippo, we better not logo, Atoa Ome. Eddie, a loading, Tuma, Jenny, the Depo. Eddie Malolo, Savi Jangama, Narway in the Tisura, Wutta Peter died. Tamayarema piore, whatema piore, bungulu. Tiru name dachenkaya. Tu va dana ve se wenzare. We better know, they say wenzare the momishi ubo. Todava no, todava chibinawe, todo. We better not dea atopuya do. Yam ya yi se wenza momishi u. Lubu damu ribe, miera, I will say bido nilo. Yes of ya, di wilamato danimne. Anisa Dinyane, Sonda Tara Alu, Dilu Dui, no, Mamana in our pupo. Dajamu, Naru in the Tiji, Bawa Sonda Kanima, Sindari Bodra, Matim Yaga. A sweary pupo, the Kujin, a sweat choked at the Yago, Horeka. Eri Janoma do a mye javi, Sajitang in Mure. Naru in the Tiga Babu. Sajiting and Goreka, Shandari Gudraga, Balumura, Ronoso, Ashemiaru, Gudvido, Goguela, Javi, Didiamu, the Kamam Ho, Kuma Holo. Do I let Eyare Amatana in Obu? Dino Diamu, the Kujin, a swipe shop guard at Diamu, do Kuma Nayalo, one Nelo, Morelo, do what to look your. Error, Shandari Gudraga, Meshide, Tarega. Luo Johnny, they be the holy machine, Luo Johnny, Swellani, Chijane, Midazune, Nijane, Sivausa, Sajare, Soro, Tidiamu, they be the holy machine, Swepshop for the Adi, holy machine, Sendari Buddha, Lu Meshi. Ero, Naru in the Tiji Kurangova, Tana Virada, Lubu Danguva, Mother, Piorago. Purely dreja, Duruha, Bonsens and Boku Muri, Pshitwa. Do the Dabon Yau be the Ekama, to do the Dabonma, Erigani Vido, the Nautabon Tapido Pshit be the Ekama, Nagamuane, Torawada, Nabon, the Bonyan, the Bonyane, Babi, Nelson Torawada, Amyezo, Aganeta, Bon Yau de Ekama, Duha Yahana Pshitido. A jayi than the other machine, Uma. Pawani nero conabuave. The dancy de Jamavuane, Aganita, Bong Yau Pima, Tuha Boa, Sonda Mafid. With Akajau, my yaleve told you, eh? Never not a debo, my yaw nere. Never not a debo, any brandy, we don't want our debo, Yau Pide, Kama. And Agamuane, Durawada, Nabon, the Bonyan, the Bonyan, Dabi, now some Bong Yau, my Yahana, Shaman. Dino Ponsens and Nilo to the soul. Thurua, Thurus say Adana, Parose,
Lujine, Tanyene, Fiapujine, Diana Jine, anyway, go Satan. Tajamu, yes of Yaga, Wilamato Dango Hore Kama. To Luya Dayara, Satan Maja, Usure Kama. Eh, Satan Majara, Mabune, Anesa Dina, Bualo Suchina, yes of Yaga. Dama, Nevane, Nime, Nevangum, Yamayana, Nelu. Dilu, Dito, Biro, Chido Shin, Neve. Jyoti shide, risane wa pshite, bo, logic e pshite. Yaswa vyaha, pero ve pshite. Tode ma mwali ne chinna yin le, yaswa vyaha, soma re, chinna mani ne. Takaragan, mwali ne chinna ni yin le, yaswa vyaha, ma chinna mani vu, soma re. Yanna ma pshite ma chin, yaswa vyaha, tombo re. Alo, tante ya sura ha. ตบัวสุเลยตบัวตันเนียเยดุขะโหจုံด้วยจ๋ามาဖြစ်တယ်အဲ့လိုဒုက္ခကိုမခံစားစေခြင်းလို့ရသော်ဗျာအနိစ္စတင်ညာပွားလို့ဒီကုသိုလ်ဟာအကောင်းဆုံးပဲလို့ဒီလိုဟောကြားဆုံးမလိုက်တာပဲဖြစ်တယ်ဗောအေးဝိပဿနာကျင့်စဉ်တရားကိုကျင့်ကြံကြိုးကိုအားထုတ်ခြင်းဟာအကောင်းဆုံးကုသိုလ်ဖြစ်တယ်အဲ့ဒီအကောင်းဆုံးကုသိုလ်မျိုးကိုလည်းပဲတို့တွေမေးထားလို့မဖြစ်ဘူး ဒါနကောင်းမှုတွေမှာအခုလိုကျောင်းဆောင်ကြီးတစ်ဆောင်ဆောက်လို့လူတန်းလျားတဲ့ကုသိုလ်ဟာအလွန်ကြီးမားတဲ့ကုသိုလ်ဖြစ်တာမှန်တယ်ဒီတဲ့ကောင်းတဲ့ကုသိုလ်ကတရဏဂုံနဲ့တည်လာဒီတဲ့ကောင်းတဲ့ကုသိုလ်ကမေတ္တာဘာဝနာဒီတဲ့ကောင်းတဲ့ကုသိုလ်ကဝိပဿနာတရားဆိုတာကိုတော့မေ့လျော့ပြီးတော့မထားလိနေလို့မြတ်စွာဘုရားကဆုံးမဟောကြားတာဒါဖြစ်တယ်ဗောတရားချက်ခင်သူတော်စင်ပြိဋ္ဌာန်ပေါင
ยีจีเดสุเรจาวยาสวาบยาเอสมาตันเดนเจอลูกามบุกุเส้นเส้นไหลฐานะกองมูลีฮะกวยพิจารณามุชีเดสุเรจาวฐานะเดตระเนกองดีลากะมียันเดตระเนกองดีลาเดตมะทากะมียันเดตมะทาเดวิปัตนามียันเดลูดีลูจูมียตระวารีเยกองยูชันลาวลูลาโรมูเรยาสวาบยาฮะกองซงที่อ๋อแล้วเนี่ยมูกูพิวเกิดอะไรเจ้า ดูเรื่อยๆเลยเว้ยกูดูเรื่อยๆกูดูเรื่อยๆกูเก่าเนี่ยกูดูเรื่อยยาวดูเรื่อยๆชูซาอาทูจามีลูกกูซีกูซีสิอาทิตย์จูซาอาทูนายยาบาซีกงดีชีเซช่า อารมณ์เกิดมิตรบุไลสุไลจ้าปัตตวามยาสวาปียังกว่าชนะจะวาสีปัตตวามยาสวาปียังกว่าชนะจะวาสีมิตรยีจัง ต้องอาบเช้าเย็นเย็นจะวาสีเตชิจัมมาเตชิจัมมาสิฉันนาโลยาสันดาปิวาสีเตชิจัมมาสิฉันนาโลยาสันดาปิวาสี พงษ์หลังดาตุขะเป็นเงาสามมิดาปูนิจุติงมามโนตระดีตาวิตังปวายันดุตุกันเกามิดาปูนิจุติงมาสุปองปุอามิดาดาหูยามิวปาเวงเวลาเมเนยามิเชยอยู่บังสุญญาเจียงตาวิตังจุเมอุดงนงสมยาสวัตตะวารุย มโนตระดีมีมีผิวเส้นอิจิลินดีเยเส้นปีเต็นเส้นเหล่านี้หูดอเยไอนี้เป็นไหนทุกข์เป็นอาสาเส้นเท่าไรมีจินตาตายาเป็นลังชนะทุกข์ดีหูดอกุโมดราจาวานุดีพงษ์หลังดาวันตาเสียมีวโมลุลีเยจินุเวจงผู้เป็นยาของนิพพิเว
ตุกันนะกาลีอ๋อลีเดยอเสติญญ์ปิฏิริหุโตยะนันโนติปวายันตุกังสวะมะตุยใจไหลวินิจะวาสิกงตะดี